بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه وسلم. ޚުތުބާއިންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރްޙަބާ ދަންނަވަން. އަޅުމެން މިރޭ މި ގެނެސްދެނީ ޚުތުބާއިންގެ ތިންވަނަ ޕްރޮގްރާމް. އަޅުމެންގެ މި ޕްރޮގްރާމަކީ ކޮންމެ އާދިއްތަ ދުވަހެއްގެ ރޭގަނޑު 9 ޖަހާއިރު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭ ޕްރޮގްރާމެއް. އަޅުމެންގެ މަޤްޞަދަކީ ޚުތުބާގެ މުހިއްމު ނުކުތާތަކަށް އަލިއަޅުވާލާ ތިބޭފުޅުންނާ ހަމައަށް އިތުރު ޢިލްމީ މަޢުލޫމާތުތަކެއް ގެނެސްދިނުން. އަދި ހަމައެއާއެކު ޚުތުބާއިން އުފެދޭ ބައެއް ސުވާލުތަކުގެ ޖަވާބު ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުން. އަޅުގަނޑާއެކު މިރޭގެ ޕްރޮގްރާމްގަ ވެސް ބައިވެރިވެވަޑައިގަންނަވާނެ އައްޝޭޚް މުޙައްމަދު ޙަލީމް. ޝޭޚް، ވަރަށް ބޮޑަށް މަރްޙަބާ އިނގޭތޯ ޕްރޮގްރާމަށް. ޝޭޚް، އަޅުމެންގެ މި ހަފްތާގެ މި ޕްރޮގްރާމްގެ މައުޟޫޢަކަށް މިއޮތީ އަނބިދަރިންނަށް ޚަރަދު ކުރުން. މި ހަމަ ވަރަށް މުހިއްމު މައުޟޫޢެއް ކަންނޭނގެ. މި ހާއްސަކޮށް ދިވެހި މުޖްތަމަޢު ހަމަ ވަރަށް ގުޅޭ މައުޟޫޢެއް. މައުޟޫޢަށް އިތުރަށް މި ފުންކޮށް ދިޔުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ކައިވެންޏަކީ، އިސްލާމް ދީނުގަ ކައިވެންޏަކީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ އަދި މި ކައިވެނި ޝަރުޢު ކުރުމުގެ ޙިކުމަތްތަކަކީ ކޮބާތޯ؟ الحمد لله والصلاة والسلام على رسول الله وعلى آله وأصحابه ومن والاه، أما بعد. މި ކައިވެންޏަކީ މި އަންހެނަކާ ފިރިހެނެއް ދެމެދުގަ ކުރެވޭ ޝަރުޢީ ޢަޤުދެއް. މި އޭގެ ސަބަބުން އެ ދެމީހުން ދުރުގަ މި އެ ޢަޤުދުގެ ކުރީގަ ހުއްދަ ނުވާ ބައެއް ކަހަލަ ކަންތައް ހުއްދަވެގެންދާ މި ޢަޤުދެއް. އޭގެ ސަބަބު އެ ޢަޤުދަށް ފަހުގަ މި ޖީލެއް ދަރިފަސްކޮޅެއް ބިނާކުރުން. މި ކައިވެނީގެ އެއް މަޤްޞަދުތަކުގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދަކީ މި ހެޔޮލަފާ ދަރިންތަކެއް ތަރުބިޔަތުކޮށް މުޖުތަމަޢަށް ނެރުން. އެހެންވީމަ ކައިވެންޏަކީ އެއީ ވަރަށް މުހިއްމު މަޤްޞަދެއްގަ ކުރެވޭ ކަމެއް ކައިވެންޏަކީ. އެ މަޤްޞަދު ފުރިހަމަވެގެން އަންނާނީ ދެމަފިރިންގެ ދެމެދުގަ އޮންނަ ލޯތްބާ ކުލުނާ އަޅާލުމާ، އެއްބަޔަކު އަނެއްބައެއްގެ ޙައްޤުތައް އަދާކުރުމުގެ މައްޗަށް ބިނާވެގެން ދާނެ. އެ ކައިވެނިތައް ޚަރާބުވެގެން ހިނގައްޖެ ކަމުގަ ވާނަމަ، މުޖުތަމަޢަށް އޭގެ އަސަރު ކުރާނެ. މިސާލަކަށް ދެމަފިރިޔަކު ވަރިވެގެން ދިޔައީ، ވަރިވެގެން ދިޔައިމަ ދެން ކުދިންނަށް މި ކުރާ އަސަރުތައް ވަރަށް ގިނަ ފަހަރަށް އޭގެ އަސަރުތައް މުޖުތަމަޢަށް އާދޭ. މިސާލަކަށް ނަފްސާނީ ގޮތުން ކުއްޖާއަށް ކުރާ އަސަރުތަކުގެ ސަބަބުން ދެން ނިކުންނަ ނަތީޖާތައް މިސާލަކަށް ގޯސް މަގުތަކުން ދެވުން. ހަމަ އޭގެ އަސަރުތައް ހަމަ އެކި ގޮތްގޮތަށް މުޖުތަމަޢަށް ފެތުރެމުން ދާނެ. ހަމަ ކައިވެނިތައް ރަނގަޅުވެ، އިޞްލާޙުވެފަ އޮތުން، ހެޔޮގޮތުގަ ދެމަފިރިން ދިރިއުޅެމުން ދިޔުމަކީ އެއީ މުޖުތަމަޢަށް އޭގެ ހެޔޮ އަސަރު ކުރާނެ ކަމެއް އެއީ. އެހެންވީމަ ވަރަށް މުހިއްމު ޢަޤުދެއް އެ ދެމަފިރިން ދެމީހެއްގެ ދެމެދުގަ ކުރެވޭ. އޭގެ ސަބަބުން މުޖުތަމަޢުގެ ކަންކަން ރަނގަޅުވުމަށް، އޭގެ މައްޗަށް ރަނގަޅުވުން ބިނާވެގެންދާ ކަމެއް ކައިވެންޏަކީ. ޝޭޚް، ދެން މި ދެމަފިރިން އެކަކު އަނެކަކަށް، މިސާލަކަށް އަނބިމީހާ ފިރިމީހާ، ފިރިމީހާ އަނބިމީހާ އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތަކަކީ ކޮބާތޯ ކައިވެނީގަ؟ މި އަނބިމީހާ ފިރިމީހާއަށް އަދާކުރަން ޖެހޭ ޙައްޤުތައް އަދި ފިރިމީހާ އަނބިމީހާއަށް އަދާކުރަން ޖެހޭ ޙައްޤުތައް ޢިލްމުވެރިން އެބަހުރި ބަޔާން ކުރައްވާފަ. އަސްލު މި ޙައްޤުތައް އަދާކުރުމުގެ ސަބަބުން ކައިވެނި އޭގެ ރަނގަޅު ގޮތުގަ ދާނެ. މި އެއްވެސް މީހަކު އޭނާގެ ޙައްޤު އަދާނުކޮށް އިހުމާލު ވާކަމަށް ވަންޏާ، އޭގެ ސަބަބުން ކައިވެންޏަށް ވަރަށް ބޮޑެތި އަސަރުތަކެއް ކުރާނެ. އެންމެ ފުރަތަމަ މި ފިރިމީހާ އަނބިމީހާއަށް އަދާކުރަން ޖެހޭ ޙައްޤުތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ ކަމަކަށް މި މަހުރު ދިނުން، އެއީ ރަން ދިނުން. ރަން ކިޔުމަށްފަހުގަ މި ކައިވެންޏެއް މި ކުރެވެނީ. ހަމަ އެ ރަން އަނބިމީހާއަށް ދިނުން އެއީ މި ފިރިމީހާ އަނބިމީހާއަށްޓަކާ އަދާކުރަން ޖެހޭ ޙައްޤެއް އެއީ. ހަމަ އެގޮތަށް މި ނަފަޤާ ދިނުން، ނަފަޤާ ދިނުމޭ ބުނަނީ ޚަރަދު ބަރަދު ދިނުން. އަނބިމީހާއަށް ބޭނުންވާ ޚަރަދުތައް ފިރިމީހާ ކުރަން ޖެހޭނެ. ހަމަ އެގޮތަށް މި ދަރިން ލިބިއްޖެ ކަމުގަ ވާނަމަ، ދަރިންގެ ޚަރަދުތައް ވެސް ކުރުމަކީ އެއީ ފިރިމީހާގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. މި ކީރިތި ޤުރްއާނުގެ ނައްޞުން ވެސް އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުގަ ވެސް ބަޔާންވެފައިވާ ފަދައިން އެކަމަށް ފަރުވާ ކުޑަކޮށްގެން ނުވާ ޚަރަދުތައް ދޭންޖެހޭ. ހަމަ އެގޮތަށް މި އުޅޭނެ ތަނެއް ދިނުން. ފިރިމީހާގެ މައްޗަށް ވާޖިބުވެގެންވޭ އަނބިމީހާ ދިރިއުޅުމަށްޓަކާ އޭނަ އުޅޭނެ ތަނެއް ދެއްކުން. ކައިވެންޏެއް ކުރާއިރު އެކަންކަމަށް ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންކަން އެއީ. އޭނަގެ މި ޒިންމާތައް އަދާކުރުމާ މެދުގަ އިހުމާލުވެގެން ނުވާނެ. ދެން ހަމަ އެގޮތަށް މި ދެންމެ މި ބަޔާން މި ކުރަނީ މައިގަނޑު ގޮތެއްގަ މުދަލާ ގުޅުން ހުރި ނޫނީ މި ޚަރަދު ބަރަދުތަކާ ގުޅުން ހުރި ކަންކަން. ދެން މި އޭގެ އިތުރުން ވެސް މިސާލަކަށް ގިނަ އަނބިން ހުންނަ ކަމަށް މި ވަންޏާ އަދުލުވެރިވުން އެވެސް ފިރިމީހާ މި އަނބިމީހާއަށްޓަކާ އަދާ ކުރަން ޖެހޭ ޙައްޤެއް. އެހެން އަދުލުވެރި ވާން ޖެހޭނެ ގިނަ އަނބިންތަކެއް ގެންގުޅޭ ކަމަށް ވަންޏާ. ހަމަ އެގޮތަށް މި ރިވެތި ގޮތުގަ ދިރިއުޅުން. މި ފިރިމީހާ އަނބިމީހާ ދެމެދުގަ ރަނގަޅު ރިވެތި ދިރިއުޅުމެއް އޮންނަންވާ. ރިވެތި ގޮތުގަ ދިރިއުޅުމޭ ބުނީމަ ބައެއް ފަހަރު މީހުންނަށް، މީސްތަކުންނަށް އެހާ ބޮޑަށް އެ ބުނާ އެއްޗެއްގެ ދޭހަވެސް ނުވެދާނެ ކަންނޭނގެ. އެއީ މިސާލަކަށް އަނބިމީހާ ފިރިމީހާ ލޯބިން ވަގުތު ހޭދަކޮށްގެން އުޅޭ ދިރިއުޅުމެއްގެ ވާހަކަ މި ބުނަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެބަހުރި އެގޮތަށް މި ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެން ބައެއް ރިވާޔަތްތަކުގައި އެކަލޭގެފާނު އެކަމަނާއަށް ބޮސްދެއްވާ ކަމަށް. އަދި ދަމު ނަމާދުގެ ވަގުތުގަ އެކަމަނާ މި ހޭލާ އޮވެއްޖެ ކަމުގަ ވާނަމަ އެކަލޭގެފާނު ދަމު ނަމާދު ނިންމާލުމަށްފަހުގަ އެކަމަނާއާ ވާހަކަ ދައްކަވަން ހުންނަ ވާހަކަޔާ. މި ކަހަލަ ވާހަކައަކީ ދެމަފިރިއެއް ދެމެދުގަ ލޯބިން އުޅެވޭނެ ގޮތްތައް ހޯދައިގެން އެކަންކަން އެގޮތަށް ކުރުން އެއީ މި ހެޔޮގޮތުގަ ދިރިއުޅުމޭ މި ބުނާ ބަހުގެ މާނައަކީ. ހަމަ އެގޮތަށް މި ފިރިމީހާ ނުވާނެ އަނބިމީހާއަށް ގެއްލުމެއް ދީގެނެއް، ގެއްލުމެއް ލިބޭ ފަދަ ކަމެއް ކޮށްގެނެއް. ދެން އެއީ ވަރަށް ފުޅާ ވާހަކަތަކެއް. ގެއްލުމޭ ބުނީމަ ވަރަށް ބައިވަރު ކަންކަން އޭގެ ތެރޭގަ އަންނާނެ. ދެން ތަފްސީލަކަށް ރަނގަޅު ކަންނޭނގެ ފަހުން އޭގެ ތަފްސީލަކަށް ގޮސްލަން. ދެން ހަމަ އެގޮތަށް ދެންމެ މި ދަންނަވާލުނީ ފިރިމީހާ އަނބިމީހާއަށް އަދާކުރަންޖެހޭ ޙައްޤުތައް. ހަމަ އެގޮތަށް އަނބިމީހާ ފިރިމީހާއަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކުގެ ތެރޭގަ ފިރިމީހާ ކިޔަމަންތެރިކަން އަދާކުރުން. އަންހެނަކު ކައިވެންޏެއް ކުރުމަށްފަހުގަ އެމީހާ، އަންހެން މީހާ ކިޔަމަން ވުމުގެ އެންމެ އިސްވާނީ ފިރިމީހާ. އެހިސާބުން ފިރިމީހާ، މި ފިރިމީހާ މި ދަންނަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ފަހުގަ ދެން އަނބިމީހާއަށް އެންމެ ކިޔަމަންތެރިކަން އަދާކުރުމުގަ އިސްވާން ޖެހޭ ފަރާތަކީ އެއީ. އެއީ ފިރިމީހާ. ފިރިމީހާ ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭ. ހަމަ އެގޮތަށް މި އަނބިމީހާއަކީ އެއީ ފިރިމީހާއަށް އޭނާގެ ފަރާތުން އުފާވެރިކަން ލިބޭ ފަދަ މީހަކަށް ވާން ޖެހޭނެ. މިސާލަކަށް ރީތިވެ، ފިރިމީހާއަށްޓަކާ ރީތިވެގެން ހުންނަ މީހަކަށް ވާން ޖެހޭނެ. ފިރިމީހާއަށްޓަކާ ޒީނަތްތެރިވާ މީހަކަށް އޭނަ ވާން ޖެހޭނެ. މާނައަކީ ފިރިމީހާއަށް އޭނަ ފެނުނީމަ އުފާވެރިކަން ގެނެވޭ ފަދަ ގޮތަކަށް އޭނަގެ ކަންކަން އޭނަ ބަހައްޓަން ޖެހޭނެ. ހަމަ އެގޮތަށް މި އަނބިމީހާ ނުވާނެ ފިރިމީހާގެ އިޒުނަ ނެތި ބޭރަށް ގޮސްގެނެއް. އެއީ އަދި ވަޒީފާއަކަށް ކަމުގަ ވެސް އެހެން ތަންތަނަށް ވިޔަސް ފިރިމީހާ އެނގެން ޖެހޭނެ. ފިރިމީހާ ކައިރިން އެހުމަށްފަހުގަ އަނބިމީހާ އޭނަގެ ގެއިން ނިކުމެގެން ތަނަކަށް ދާކަމެއް ދާން ޖެހޭނެ. އެވެސް އަނބިމީހާ ފިރިމީހާއަށްޓަކާ އަދާކުރަން ޖެހޭ ޙައްޤެއް. ހަމަ އެގޮތަށް މި ފިރިމީހާ ނުރުހުންތެރިވާ މީހުން އޭނަގެ ގެޔަށް ވައްދައިގެން ނުވާނެ އަނބިމީހާ. ފިރިހެން މީހާ ފަހަރެއްގަ ނުރުހޭ މީހަކު ހުރެދާނެ ގެޔަށް ވެއްދުމާ މެދުގަ. އެހެން ވެއްޖެއްޔާ އެފަދަ މީހުން ގޭތެރެއަށް ވައްދާ ހަދައިގެން ނުވާނެ. އެވެސް ހަމަ އަނބިމީހާ ފިރިމީހާއަށްޓަކާ އަދާކޮށްދޭން ޖެހޭ ޙައްޤެއް. ހަމަ އެގޮތަށް އޭނާއަކީ ފިރިމީހާ ކުރިމަތީގަ އަދަބުވެރި މީހަކަށް ވާން ޖެހޭ. ފިރިމީހާގެ މައްޗަށް އަޑުލާ ހަޅޭއްލަވާ މީހަކަށް ވެގެން ނުވާނެ. އެކަމަކު އޭގެ މިހެން ބުނީމަ ފަހަރެއްގަ އަނެއް އޮޅުން އަރާ ކަހަލަ ގޮތެއް ވެދާނެ. އޭގެ މާނައެއް ނޫން ޝަކުވާ ނުކުރެވޭނެއެކޭ. ރިވެތި ގޮތުގަ ހަމަ އަނބިމީހާގެ މި އިޙްސާސްތައް އޭނަގެ ފިރިމީހާ ކައިރި ބޭރުކުރުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު އެ އަދަބުވެރިކަމާ އެކުގަ އެކަން ކުރަން ޖެހޭނެ. މި ކަހަލަ އެތައް ބައިވަރު ޙައްޤުތަކެއް އެބަހުރި ދެމަފިރިން އަދާކުރަން ޖެހޭ. މި ޙައްޤުތައް އަދާކުރާ ކަމަށް ވަންޏާ އެގޮތުގަ ދިރިއުޅުން ވަރަށް ބޮޑަށް މި އަމާންވާނެ. ވަރަށް މި ރިވެތިކަމާ އެކުގައި ދިރިއުޅުން ކުރިއަށްދާނެ މި ޙައްޤުތަކަށް ފަރުވާތެރިވެ ރައްކާތެރިވާ ކަމުގަ ވާނަމަ. ޝޭޚް، ހަމަ ޝޭޚް ދެންމެ ވާހަކައިގަ އަލިއަޅުވާލައިފަ އަދި ހަމަ އެހެންމެ ޚުތުބާއިން ވެސް އަޅުމެންނަށް ފެނިގެންދިޔަ މި ފިރިމީހާ އަދާކޮށްދޭން ޖެހޭ ވާޖިބުތަކުގެ ތެރޭގަ އަނބިދަރިންނަށް ޚަރަދު ކުރުމާ އަދި އެއާއެކީގަ މި އަނެއް ކާންބޯން ދިނުމާ، މި އަނެއް އަންނައުނު ދިނުމާ މި ހުރިހާ ކަމެއްގެ ވާހަކަ ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު ހިތޭ މި އަނެއް މިވަރުން މި ޒަމާނުގަ މިސާލަކަށް ކާންބޯން ދިނުމާ، އަންނައުނު ދިނުމާ މިވަރުން ފުދޭނެތޯއޭ މި ޒަމާނުގަ އަނެއް އަނބިދަރިންނަށް ޚަރަދު ކުރުމަށް؟ އަޅުގަނޑުމެން ޒަމާނަށް މިހާރު މި އައިސްފައި ބަދަލުތަކާ އެކުގަ ޚަރަދު ބަރަދުގެ ތެރޭގަ ހަމައެކަނި ކެއުން ބުއިމެއް ނޫން މި ހިމެނޭ އަންނައުނެއްވެސް ނޫން. އޭގެ އިތުރަށް ވަރަށް ގިނަ ކަންކަން އެބަ އާދެ ޚަރަދުގެ ތެރޭ އަޅުގަނޑަށް ވިސްނެނީ. މިސާލަކަށް އަޅުގަނޑު މާލޭގަ ދިރިއުޅޭ މީހެއް ވެއްޖެއްޔާ މިސާލަކަށް މި ބިލްތަކާ އެއްޗެހި، އެކި ކަހަލަ ބިލްތަކާ އެއްޗެހި އެބަ އާދެ. ހަމަ މި އަދިވެސް މިސާލަކަށް ސްކޫލް ފީތަކާ، ނޫނީ ޓިއުޝަން ފީތަކާ، ދެން މިކަހަލަ ބައިވަރު ކަންކަން އެބަ އާދެ. މި އެހެން ހަމައެކަނި މި ތި ވިދާޅުވާހެން މި ހުންނާނެ ތަނަކާ ޚަރަދު ބަރަދު އަދި މި ލަންނަ އަންނައުނާ ދިނުމަށް ހަމައެކަނި އެވަރަކުން މިހާރު ނުފުދިދާނެ. އޭގެ އިތުރަށް ބޭނުންވާ ބައެއް ކަހަލަ ކަންކަން، އަސާސީ ކަންކަން ހުންނަ. ދެން އެކި ދިރިއުޅުންތައް ތަފާތުވެދާނެ. މިސާލަކަށް ބައެއް ދިރިއުޅުންތަކުގަ މިސާލަކަށް ދަރިފުޅު މިސާލަކަށް ޓިއުޝަން ދޭކަށް މާ ބޮޑަކަށް އެމީހުންނަށް މާ މުހިންމު ކަމަކަށް ނުވެދާނެ. ބައެއް ކުދިން ޓިއުޝަން ނުގޮސް ހަމަ ކިޔަވާ ކުދިން ހަމަ އެކަމަކު އެކި ދިރިއުޅުންތައް ތަފާތުވެދާނެ. ކުދިންގެ ހާލަތު، މި ދިރިއުޅުންތަކުގެ ހާލަތަށް ބަލާއިރުގަ އެ އަސާސީ ބޭނުންތައް، އޭގެ މައިގަނޑު މުރާދަކީ އަސާސީ ގޮތުން ބޭނުންވާ ބޭނުންތައް ފުއްދޭވަރުގެ މި ޚަރަދު ކުރަން ޖެހޭނެ ކޮންމެހެން ވެސް. އަސާސީ ގޮތުން މި ބުނާހެން ހަމަ ތަފާތުތައް އައިސްދާނެ އެކި ދިރިއުޅުންތަކުގަ. ޝޭޚް، ދެންމެ ވާހަކައިގަ ފާހަގަކޮށްލާ މި އަނބިމީހާޔަށް މި ފިރިމީހާގެ ހުއްދައާ ނުލާ ގެއިން ބޭރަށް ނުދެވޭނެ ވާހަކަ، އަދި ވަޒީފާއަށް ވެސް ނުދެވޭނެ ވާހަކަ. ދެން މި ޒަމާނަކީ ވަރަށް އަންހެނުންގެ ހައްގުތަކަށް ވަކާލާތު ކުރާ މީހުން ހަމަ މިގޮތަށް އެބަ ވަކާލާތު ކުރާ މީހާ ވެސް ވަޒީފާއަށް ދެވެން ޖެހެންނު. ކީއްވެތޯ އަސްލު ނުދެވޭނެ އަންހެނުންނަށް މި ފިރިމީހާގެ އިޒުނައާ ނުލާ ވަޒީފާއަށް ނުދެވޭނެ؟ މި ހަގީގަތުގަ މި ދިރިއުޅުމެއްގަ ޚަރަދު ބަރަދު ބަލަހައްޓަން ޖެހޭ ފަރާތަކީ އެއީ ފިރިމީހާއޭ. އަނބިމީހާޔަކަށް ލާޒިމް ކަމެއް ނޫން އެއީކީ އެ ދިރިއުޅުމުގެ ޚަރަދުތައް ބަލަހައްޓައި ޚަރަދު މި ދިރިއުޅުން ބިނާކުރުމަށްޓަކާ ޚަރަދު ކުރުމަކީ އަނބިމީހާޔަކަށް މައްޗަށް ލާޒިމްވެގެންވާ ކަމެއް. އެކަން އެއީ ފިރިމީހާއަށް އޮންނަ ކަމެއް. އެހެން ފިރިމީހާ އެކަން ކުރާނެ. ދެން އިސްލާމީ ޝަރީޢަތުގަ އަނބިމީހާ މި މީހެއްގެ އަނބަކަށްވުމަށްފަހުގަ އޭނަ ހުންނާނީ އެ ފިރިމީހާގެ ބެލެހެއްޓުންތެރިކަމުގެ ދަށުގަ. އެ ފިރިމީހާއަކީ އަނބިމީހާ ބަލަހައްޓާ މީހާ. ހުރިހާ ކަމެއް ބަލަހައްޓާ މީހަކީ ފިރިމީހާ. އެހެންމަ ފިރިމީހާގެ އިޒުނަ އޮވެގެން އަނބިމީހާއަށް އެއްވެސް ތަނަކަށް ދެވޭނީ. އަނބިމީހާއަކީ ފިރިމީހާއަށް ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭ މީހެއް ގޮތުގަ މި އޮންނަނީ. ފިރިމީހާއަކީ އަނބިމީހާއަށް ހެޔޮކޮށް ހިތަން ޖެހޭ މީހެއް. އަނބިމީހާއަކީ ފިރިމީހާއަށް ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭ މީހެއް. އެހެންމަ ފިރިމީހާގެ ހުއްދަ ކަމެއްގަ ނެތްކަމުގަ ވާނަމަ އަނބިމީހާ އެކަން ކޮށްގެން ނުވާނެ. އެއީ ދިރިއުޅުން އެންމެ އޮމާންކަމާއެކު ކުރިއަށްދާނެ ގޮތަކީ ވެސް. މިސާލަކަށް ތި ދެންނެވިހެން މިސާލަކަށް ހައްގުތަކަށް ވަކާލާތު ކުރާ ކޮންމެ މީހެއް އެމީހެއްގެ ހައްގު އަދާކުރުމަށްޓަކާ މިސާލަކަށް މަށަށް ވެސް އޮންނާނެ އަހަރެން ބޭނުން ކުރުމެއް ކޮންމެ ކަމެއް ކުރުމުގެ ހައްގު ކިޔާ މި ފިރިމީހާގެ އިޒުނައާ ނުލާ ތަންތަނަށް ދާން ފެށީމަ ދިރިއުޅުން ނޯންނަ ހަމަޖެހުމެއް. އޭރު ވާނެ ގޮތަކީ ދެމީހުން ހަމަ ތަޅާފޮޅުމަކަށް ދާނެ. އެހެން ހަމަޖެހުން ނެތް ދިރިއުޅުމަކަށް ދިރިއުޅުން ވެގެން ދާނެ. އެހެން ކޮންމެ ދިރިއުޅުމެއްގެ ވެސް ވެރިއެއްގެ ގޮތުގަ ހުންނަން ޖެހޭނެ އެކެއް. އެމީހާ އެއީ ކަންކަމުގެ ބަސް ކިޔާ މީހަކީ. އެހެންމަ އިސްލާމީ ޝަރީޢަތުގެ ދިރިއުޅުމެއްގެ ވެރިއެއްކަމުގެ ހުރިހާ ކަމެއް ބަލަހައްޓާ މައިގަނޑު މީހެއްކަމުގަ މި އޮންނަނީ ފިރިމީހާ. އޭގެ މާނައެއް ނޫން އަނބިމީހާގެ މި ޝުޢޫރުތައް އަޑު ނާހާށެކޭ ނޫން، އަނބިމީހާގެ ޚިޔާލު ނުހޯދާށެކޭ ނޫން އެ ބުނަނީ. މަޝްވަރާ ކުރޭ ހަމަ ވާހަކަ ދެއްކި ކަންކަން ކުރޭ. އެކަމް މައިގަނޑު ބަސް ކިޔާ މައިގަނޑު މީހަކީ އެއީ ފިރިހެން. އިސްލާމީ ޝަރީޢަތުގަ ހަގީގަތުގަ މި ކަނޑައަޅުއްވާފަ ހުރި އިން އެއީ. އެހެން އެ އިން ފަހަނަޅާ ގޮސްގެން ނުވާނެ. ދެން މި ކަންކަން މިހެން ބަޔާން ކުރެވުނު ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވާނީ އެންމެ މޮޅު، އެންމެ ރަނގަޅު ގޮތް. އަޅުގަނޑުމެންގެ އަމިއްލަ ސިކުނޑިތަކަށް ވިސްނޭ މޮޅު ގޮތެއް އަދި ޙައްޤުތަކޭ ކިޔަސް އެ ނުވެދާނެ ރަނގަޅު ގޮތަކީ. އެހެން އެކަން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގެން ވާތީ ފިރިމީހާގެ މައްޗަށް ބާރުތަކެއް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވަނީ. ޝޭޚް، ދެން މިސާލަކަށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ހަމަ ހުރެދާނެ މި އަންހެނުން ވަޒީފާއަށް ދާ މީހުންގެ ތެރޭގަ ފިރިމީހާއަށްވުރެ ބޮޑު އާމްދަނީއެއް ލިބޭ މީހަކު. މި ހާލަތުގަ ވެސް ދިރިއުޅުމުގެ ޚަރަދުތައް ބެލެހެއްޓުމުގެ ޒިންމާ އޮންނާނީ ފިރިމީހާގެ އަތުގަތޯއޭ؟ ނޫނީ އަނެއް އަންހެނުންނަށް ބޮޑު މުސާރަ ލިބޭތީ އަންހެނުންނަށް މި ޚަރަދުތައް ބެލެހެއްޓޭނެތޯއޭ؟ ކުރިން ވެސް ހަމަ މި ބަޔާން ކުރި ފަދައިން، ދިރިއުޅުމުގަ، ދެމަފިރިއެއްގެ ދިރިއުޅުމުގެ ޚަރަދު ބަރަދު ބަލަހައްޓަން ޖެހޭ ފަރާތަކީ އެއީ ފިރިމީހާ. އޭނަގެ މައްޗަށް ވާޖިބެއް އެއީ އެކަން ކުރުން. އޭނަ އެކަން ނުކޮށްފި ކަމުގަ ވާނަމަ އޭނަ ފާފަވެރިވާނެ. ދެން އޮތީ އަނބިމީހާއަކީ މުއްސަންޖަކަށްވުން މިސާލަކަށް، ތަނަވަސް މީހަކަށްވުން. ވަޒީފާ އަދާކޮށްގެން ވެސް ނޫނީ އެހެން ގޮތަކުން ވެސް އޭނައަކީ ފައިސާ އޭނަ އަތުގަ ހުންނަ މީހަކަށްވުން. އެހެން ވެއްޖިއްޔާ އޭނަ ޖެހޭނެތޯ އޭނަގެ މި ދިރިއުޅުމުގެ ޚަރަދު ބަރަދުތައް ބަލަހައްޓަން؟ ނޫން. އޭނަ ނުވެއްޖެހޭނެ ޚަރަދު ބަރަދު ބަލަހައްޓަން. އޭނައަކަށް ލާޒިމް ކަމެއް ނޫން އެއީކީ. އަނބިމީހާގެ ކިތަންމެ މުއްސަނދި މީހެއްކަމުގަ ވިޔަސް ދިރިއުޅުމުގެ މި ޚަރަދު ބަރަދު ބެލެހެއްޓުމުގެ ޒިންމާ ވާޖިބު އަދާ މި ހަވާލު ކުރެވޭ ފަރާތަކީ އެއީ ފިރިމީހާ. އެކަމަކު މި އަނބިމީހާ ބޭނުމިއްޔާ މި ޚަރަދު ކުރުމަކީ އަނެއްހެން މައްސަލައެއް ނޫން. އެއީކީ ހުއްދަ ކަމެއް. އެކަމް އޭނަގެ މައްޗަށް ވާޖިބެއް ނޫނޭ އެއީކީ. އޭނަ ފާފަވެރިއެއް ނުވާނެ ޚަރަދު ނުކޮށްގެނެއް. ދެން ހަމަ މިސާލަކަށް ތި ހާލަތުގަ ވެދާނެ އަނބިމީހާއަކީ ފައިސާ ހުރި މުއްސަނދި މީހެއް، ފިރިމީހާއަކީ ނިކަމެތި މީހަކަށް ވެދާނެ ފަހަރެއް. އޭނަގެ ޚަރަދު ބަރަދު ނުބެލެހެއްޓެވޭ. އެ ހާލަތުގަވެސް އަންހެން މީހާގެ މައްޗަކަށް ވާޖިބެއް ނުވާނެ ޚަރަދު ކުރާކަށެއް. އެކަމަކު އިޙްސާންތެރިވުމުގެ ގޮތުން އެކަން ކުރުމަކީ އެއީ ހަމަ ހެޔޮ ރަނގަޅު ގޮތެއް، އެ ރަނގަޅު ކަމެއް އެއީ. ޝޭޚް އަނެއް މި ކުރިން ވާހަކައިގަ އަލިއަޅުވާލި މި އަނބިމީހާއަށް ގެއްލުން ދިނުމުގެ ވާހަކަ، މި އޭގެ ތަފާތު ވައްތަރުތައް ވެސް ހިމެނޭ ވާހަކަ. އޭގެ އިތުރު ތަފްސީލެއް ދެވިދާނެތޯ؟ އާދެ، ގެއްލުން އެއީ ދެން ވަރަށް މި ފުޅާ މާނައިގަ އަންނާނެ އެކި ކަހަލަ ގެއްލުންތައް. މިސާލަކަށް މި ޖިސްމާނީ ގެއްލުންތައް ވެސް މީހަކު ދީފާނެ. ޖިސްމާނީ ގެއްލުންތައް މިސާލަކަށް އަނިޔާ ކުރުން، ގައިގަ ޖަހާ މިފަދަ އަނިޔާތައް ނޫނީ. ދެން ވެސް ބައެއް ކަހަލަ ޖިސްމާނީ ގޮތުން ލިބޭ އެހެން ކަހަލަ ގެއްލުންތައް އެބަހުރި. ހަމަ އެއީވެސް ހަމަ އަނެއް ގެއްލުން ދިނުން އަނިޔާގެ ތެރޭގަ ހިމެނޭނެ. ހަމަ އެގޮތަށް ނަފްސާނީ ގޮތުން އަނިޔާ ދިނުން އެވެސް ހަމަ އޭގެ ތެރޭގަ ހިމެނޭނެ ކަމެއް. މިސާލަކަށް މި އަބަދު އެއްޗެހި ކިޔާ ކުޑައިމީސްކޮށް މި އެހެން މީހުންނާ އަޅާކިޔުމުން އޭނަގެ ސިފަތަކާ ބެހޭ ގޮތުން އެއްޗެހި ކިޔާ. އެހެން އެކަހަލަ ކަންކަމަކީ އެއީ ހަމަ އަނިޔާގެ ތެރޭގަ ހިމެނޭނެ، ހަމަ ގެއްލުމުގެ ތެރޭގަ ހިމެނޭނެ. ހަމަ އެގޮތަށް މިސާލަކަށް ދިރިއުޅުން އެކުގަ އުޅެން ބޭނުން ނުވެ އުޅުން، ވަރިނުކޮށް ހިފެހެއްޓުން އެވެސް ހަމަ އަނިޔާ. މިސާލަކަށް މި އަންހެން މީހާ ވަރިކުރަން، އޭނަ ބޭނުމޭ ވަރިކުރަން. ބުނި އެއްކޮށް އުޅޭކަށެއް ބޭނުމެއް ނުވޭ. އަންހެން މީހާ ވެސް ބޭނުމެއް ނުވޭ މިސާލަކަށް އޭނަ އެއްކޮށް އުޅޭކަށެއް. އެކަމަކު ފިރިހެން މީހާ ބޭނުމެއް ނުވޭ މި ވަރިކުރަން އިސްވާކަށް. އަންހެން މީހާ ކައިރިން ބުނޭ ވަރިވާން ބޭނުމިއްޔާ ދާށޭ ކޯޓަށް. ކޯޓަށް ގޮސް ފޯމު ހުށަހަޅައިގެން އެ އޮންނަ އުސޫލު ދަށުން ވަރިވާށޭ. މީގަ މިހާރު މީގަ މުހިއްމު ނުކުތާއަކީ ފިރިހެން މީހާވެސް ބޭނުމެއް ނުވޭ ކޮންމެހެން އުޅޭކަށެއް. އެކަމަކު އެކަލަ ދުނިޔޭގެ ލަދަށްޓަކާ ވަރިކުރާކަށް ވެސް ބޭނުމެއް ނުވޭ. ދެން މި އަނބިމީހާ ފޯމު ހުށަހަޅައިގެން އޭނަ ވަރިއެއް އެދިގެން ކުރި ވަރިއެއްކަމަށް ހެދުމަށްޓަކާ މި ކަހަލަ އެވެސް ހަމަ އަޅުގަނޑަށް ވިސްނެނީ އަނިޔާގެ ތެރޭގައި. ولا تمسكوهن ضرارا لتعتدوا. މި ތިޔަމަ ގެއްލުމެއް ދިނުމެއް ގޮތުން އެމީހުން ނުހިފަހައްޓާށޭ. ރިވެތި ގޮތުގަ ދޫކޮށްލާ ނޫނީ ރިވެތި ގޮތުގަ އުޅެން. ހަމަ މިކަހަލަ ބައިވަރު ބައިވަރު ކަންކަން ހަމަ އަނިޔާގެ ތެރޭގަ ހިމެނޭ. ހަމަ އެގޮތަށް ޚަރަދު ނުދިނުން ވެސް އެއީ ހަމަ އަނިޔާގެ ތެރޭގަ ހިމެނޭ ކަންކަން އެއީ. ހަމަ އެންމެހާ ހުރިހާ ވައްތަރެއްގެ އަނިޔާތައް ގެއްލުންތަކުން އަސްލު ސަލާމަތް ވެގެންވާ ނޫނީ ސަލާމަތް ކުރެވިފަވާ މީހަކަށް އަނބިމީހާ ވާންޖެހޭ. ޝޭޚް، ދެން ހަމަ މި ޚަރަދު ދިނުމުގެ ވާހަކަ. އަޅުމެންނަށް މި ހަމަ ފެންނަނީ ޚަރަދު ދެވޭވަރު މި ވަނީ، އަނެއް މި ގިނަ ފަހަރަށް މި ވަނީ ހަމަ ކޯޓުން އަންގާ ދެން ގޮސް މި އެކައުންޓް ފްރީޒްކޮށް މި ކަހަލަ ހާލަތަކަށް އެބަ ދޭ ހަމަ އަޅުމެން މުޖްތަމަޢުގަ. ސުވާލަކީ، ޚަރަދު އަޅުމެން ދޭން ޖެހޭނީ، މިސާލަކަށް ވަރިވުމަށްފަހު ޚަރަދު ދޭން ޖެހޭނީ ކޯޓުން އެންގީމަތޯއޭ؟ އެ ހާލަތަށް ދިއުމުގެ ކުރިން ޚަރަދު ދޭން ޖެހޭނެތޯއޭ؟ މިހާރު ދެމަފިރިޔަކު ވަރިވެގެން ދާއިރު ދަރިންތަކެއް މި ތިބެނެތޯ؟ ތިބޭއިރުގަ މި ހަމަ ފިރިހެން މީހާގެސް ދަރިން، އެއީ އަންހެން މީހާގެސް ދަރިން. އެ މީހާގެ ދަރިން ބެލެހެއްޓުމުގެ ވާޖިބު، ޒިންމާ އޭނަގެ ކޮނޑުގަ އެޅިފަ އޮންނާނެ އަބަދުވެސް. އަދި ވަރި ކުރިޔަސް ވަރި ނުކުރިޔަސް. އެހެން އަބަދުވެސް މި ކޯޓާ ހިސާބުން ނުގޮސް ހަގީގަތު ވާންޖެހޭ ކަންކަން ކަމަކީ އެ މީހާގެ ދަރިން. އެހެންމަ ކޯޓަށް ނުދިޔަސް، ކޯޓާ ހިސާބަށް ނުދިޔަސް، ފިރިހެން މީހާއަކީ އޭނަގެ ދަރިންނަށް ޚަރަދު ކުރާ މީހަކަށް ވާންޖެހޭނެ. އެކަން ނުކުރާ ކަމަށް އޭނަ ފާފަވެރިވާނެ. ޤިޔާމަތް ދުވަހު ސުވާލު ކުރޭނެ. ޚުތުބާގަ ވާހަކަ ބަޔާން ކުރެވިފަ. އެހެންމަ ކޯޓަށް ގޮސްގެނެއް ނޫން އެގޮތުގަ އެކަންކަން ކުރަން ޖެހެނީ ކޮންމެ، އެއީ ނޫނޭ އޮންނަން ޖެހޭ ގޮތަކީ. އެކަމަށް ކޯޓާ ހިސާބަށް ދާން މި ޖެހެނީ އެކަންކަން ނުކުރީމަ. ދެން ގަދަކަމުން ކުރުވަން ޖެހޭތީ އަސްލު ހިސާބަށް ދާން މި ޖެހެނީ. ހަގީގަތީ ކޯޓަށް ނުދިޔަސް ފިރިމީހާ ކުރަން ޖެހޭ ކަންކަން އޭނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވާ މީހެއްކަމަށް އޭނަ ކަން ކުރާނެ. ޝޭޚް، ދެން ހަމަ ޝޭޚް ވާހަކައިގަ އަލިއަޅުވާލި މި ރިވެތި ބަހުން އަނެއް މި މުޢާމަލާތް ކުރުމާ ބެހޭ ގޮތުން. އަޅުގަނޑަށް މި ސޯޝަލް މީޑިއާއިން ފެނުނު އެއްޗެއްގަ ވަނީ، އަނެއް ދެން މި، އަނެއް މި މަޖާޒީ ގޮތަކަށް ބޭފުޅާ ބަޔާން ކުރަން ވަނީ މި ކައިވެނި ކުރަނީ ވަރަށް ރީތި ތާރީޚުތަކެއް، އެހެންނަމަވެސް ވަރިވަނީ ރޭގަނޑު ދަންވަރުއޭ. ދެން ބޭފުޅާ އަސްލު މި ބުނެދޭން ބޭނުންވަނީ ދަންވަރު މި ޒުވާބުކޮށް މި އަރާރުންވާ ވާހަކައިގެ ތެރެއިން ހަމަ މި ބައެއް ބޭފުޅުންނަށް ހަމަ މި ދެން ހަމަ ނޭނގިވެސް ވަރި ކުރެވިފަ އެބަހުރި ވާހަކަ. އަސްލު ރިވެތި ބަހުން މުޢާމަލާތް ކުރުމަކީ ކިހާ މުހިންމު ކަމެއްތޯ ކައިވެނީގަ؟ މި ކުރިން ވެސް މި ބަޔާން ކުރި ގޮތަށް މި ދެމަފިރިޔަކު ރިވެތި ގޮތުގަ ދިރިއުޅުން، وعاشروهن بالمعروف. އެކަމަނާއަކީ ރިވެތި ގޮތުގަ އުޅޭށޭ ބަޔާން ކުރުމުގެ ތެރޭގަ ހިމެނޭނެ ރިވެތި ބަހުން ދެމީހުން މުޢާމަލާތު ކުރުން. ޒުވާބު ނުކުރުން. ވަރަށް މުހިންމު، ޚާއްޞަ ގޮތެއްގަ މި ދަރިން ލިބުމަށްފަހުގަ ދަރިންގެ ކުރިމަތީގަ ދެމަފިރިން އަޑުލާ ނުހެދުން. އެއީ ވަރަށް މުހިންމު ކަމެއް. އެގޮތަށް އަޑުލާ ހަދާ ކަމެއް ދަރިންނަށް އޭގެ އަސަރު ކުރާނެ. އެހެންވީމަ ރިވެތި ގޮތުގަ ދެމީހުން ވާހަކަ ދެއްކާއިރުގަ ލޯބި ނަންތަކުން ގޮވާ މިހެން ހެދުމަކީ އެއީ ކައިވެނި ހަމަ މި އުފާވެރިވުމަށް ވަރަށް ބާރުއަޅާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ޢާއިޝް މިފަދައިން ގޮވާލައްވާ ކަމަށް ވޭ ޙަދީޘް ރިވާޔަތްތަކުގަ. ހަމަ ލޯބި ނަމަކުން އަނބިމީހާ ވެސް ރުހޭ ރީތި ލޯބިވެތި ނަމަކުން ގޮވުން، ފިރިމީހާ ވެސް ރުހޭ ލޯބި ނަމަކުން ގޮވުމަކީ އެއީ ހަމަ ރަނގަޅު ރިވެތި ކަމެއް. އެ އަނބިމީހާ ފިރިމީހާ ދެމެދުގަ ހަމަ އެ މުޢާމަލާތު ކުރުމުގެ ހަމަ ރީތި ބަހުން، ރީތިކޮށް ވާހަކަ ދެއްކުން، ލޯބިން ވާހަކަ ދެއްކުން އެއީ ދެމަފިރިއެއްގެ ދިރިއުޅުން ހަމަ މި ފުރިހަމަވުމަށް، އަމާންވުމަށް ހަމަ ވަރަށް މުހިންމު ކަމެއް. ޝޭޚް، ދެން އަނެއް އަނބިދަރިންނަށް ޚަރަދު ކުރާ ފަދައިން އަނެއް މައިންބަފައިންނަށް ވެސް ޚަރަދު ކުރަން ޖެހޭނެތޯއޭ؟ ދެން އަނެއް މި ޚަރަދު ކުރުމުގަ ކޮންމެހެން ހަމަހަމަވުން ލާޒިމްތޯއޭ؟ ތި ވިދާޅުވީ މި ދަރިންގެ މެދުގަ ހަމަހަމަ ކުރުން ލާޒިމްވާނެތޯއޭ؟ ނޫން، ނޫން. މިސާލަކަށް އަނބިދަރިންނަށް ޚަރަދު ކުރާ މިންވަރަށްތޯއޭ މައިންބަފައިންނަށް ވެސް ޚަރަދު ކުރަން ޖެހޭނެ؟ މި މައިންބަފައިންނަށް ޚަރަދު ކުރުމަކީ އެއީ، މިހާރު މި ޚަރަދު ކުރުމާ މި ދިނުން މި ކަންކަމަކީ އަބަދުވެސް ފިރިހެނުންގެ ޒިންމާތައް މި ހުންނަނީ. އިނގޭތޯ؟ ފިރިހެނުންނަށް އެ ކަންކަން ބޮޑަށް ހަވާލު ކުރެވިފަ އިސްލާމް ދީނުން އޮތީ ޚަރަދު ކުރުން. އަބަދުވެސް މި އަންހެނުންނަކީ ކޮންމެސް މީހެއްގެ ބެލުމުގެ ދަށުގަ ހުންނަ މީހެއް. މިސާލަކަށް ދަރިއެއް ބައްޕަގެ ބެލުމުގެ ދަށުގަ، ނޫނީ އުޚްތެއް ބޭބެގެ ބެލުމުގެ ދަށުގަ، ނޫނީ މި އަނބިމީހާ ފިރިމީހާގެ ބެލުމުގެ ދަށުގަ، މަންމަ ފިރިހެން ދަރީގެ ބެލުމުގެ ދަށުގަ. އަބަދުވެސް މި ފިރިމީހާ މީގެ ޒިންމާތައް އަދާކުރާ މީހެކޭ. ހަމަ މި މަންމަޔަށް ވެސް ޚަރަދު ކުރުމަކީ އެއީ، މިސާލަކަށް ބައިވަރު ދަރިން ތިބިދާނެ. ބައިވަރު ދަރިން، ފިރިހެން ދަރިން ތިބިދާނެ. ހަމަ އޭގެ ތެރެއިން އެކަކު އެ ޒިންމާ ނަގައިފިޔޭ ދެން އެހެން މީހުން ކޮންމެ މައްޗަށް ކޮންމެ ލާޒިމެއް ނުވާނެ. މިސާލަކަށް އެއްބަސް ކިޔައިގެން މަންމަޔަށް ޚަރަދު ކުރަން އެއްބަސްވާކަން އެގޮތް ވެސް ރަނގަޅު. ނޫނީ އޭގެ ތެރެއިން ވަކި ބަޔަކު އެ ޒިންމާ ނަގައިފި އެގޮތް ވެސް ރަނގަޅު. އެކަމް މަންމަ މިސާލަކަށް ދޫކޮށްލެވި، ޚަރަދު ނުކުރެވި ދޫކޮށްލެވިއްޖެ ކަމުގަ ވާނަމަ އެންމެން ވެސް ފާފަވެރިވާނެ. އެހެން އޭގަ މި މަންމަޔަށް ޚަރަދު ކުރުމުގަ ބަލާނީ ކޮންބައެއްތޯ ޚަރަދު ކުރަން ތިބީ. އޭގެ ތެރެއިން އެއްވެސް މީހަކު އެ ޒިންމާ ނަގައިގެން އެހެން މީހަކާ ނުޖައްސާކަން އޭނަ ކުރަން ބޭނުންވާ ކަމަށް ވަންޏާ މައްސަލައެއް ނޫން. އެއީކީ އެހެން މީހުން މައްޗަކަށް ފާފައެއް ނޯންނާނެ. އެކަމަކު އެންމެން އެކަން ނުކޮށް ދޫކޮށްފި ކަމުގަ ވާނަމަ މި ފާފަވެރިވާނެ ހުރިހާ އެންމެން ވެސް. އެހެންވީމަ މި ބުނާ އެ ޒިންމާތައް ދާނެ އެގޮތަށް، އެކި ދިރިއުޅުންތަކުގެ އެގޮތަށް. މިސާލަކަށް މި ބައެއްގެ ދިރިއުޅުމުގެ އެއް ކުއްޖަކު ނަގައިފާނެ އެ ޒިންމާ. ނޫނީ އެހެން ދިރިއުޅުމެއްގަ އެންމެން އެއްކޮށް ގެންދާ ގޮތަށް ވެސް އޮވެދާނެ. ހަމަ އެ ތަފާތުވާނެ. އެކަމް މީގެ ނުކުތާއަކީ މައިމީހާ ބަލަހައްޓަން ޖެހޭނެ ދަރިން. މައިމީހާ އަޅާލާ އޯގާތެރިވާން ޖެހޭނެ ދަރިން. ހަމަ އެގޮތަށް އަނބިމީހާއަށް ވެސް އަޅާލަން ޖެހޭނެ، އޯގާތެރިވާން ޖެހޭނެ، ޚަރަދު ބަރަދު ކުރަން ޖެހޭނެ. ދެން މީގެ ތަފާތަކީ، މި ފިރިމީހާ ސީދާ އަނބިމީހާ ޚަރަދު ކުރަން ޖެހޭ މީކީ އެހެން މީހެއް ނާންނާނެ. އެކަމް މަންމައަށް ޚަރަދު ކުރަން ބަލާއިރުގަ ފަހަރެއްގަ މިސާލަކަށް އަޅުގަނޑުގެ މަންމައަށް ޚަރަދު ކުރަން އެހެން މީހުން ވެސް ތިބިދާނެ. އެހެންވީމަ އެ ތަފާތު އަންނާނެ. ޝޭޚް، ދެން ހަމަ އަޅުމެން މި ވާހަކަ ދެއްކުނީ މި ބޮޑަށް މި އަލިއަޅުވާލެވުނީ ފިރިމީހާގެ ވާޖިބެކޭ މި ޚަރަދު ދޭން ޖެހޭނެ މިގޮތަށް މި ވާހަކަ ދެއްކުނީ. ދެން މީހަކު އަނެއް މި ބޭފުޅުން ހިތަށް އަރާފާނެ ހަމަ ތިހެންނޭ ތި ވާހަކަ ހުރީ ކަން އޮތީ ތިގޮތަށޭ. އެކަމު ހަމަ ޚަރަދެއް ނުދޭ. ޚަރަދެއް ނުކުރެޔޭ. ދެން ކިހިނެއްހޭ އަޅުގަނޑު ހަދަންވީ މިހާރު؟ އެހެންވީމަ ކިހިނެއްތޯ ހެދޭނީ މިސާލަކަށް މި ޚަރަދު ނުކުރާ ފިރިޔަކު ހުރިއްޔާ. އެހެންވީމަ އަންހެނުންނަށް ދެން ކޮން ކަމެއްތޯއޭ ކުރެވޭނީ؟ ޚަރަދު ނުކުރަނީ ފިރިހެން މީހާ. އެހެން ވެއްޖިއްޔާ އޭނަ އަނބިމީހާ ވާހަކަ ދައްކާ ޚަރަދު ނުކުރަނީ. އެހެން ވެއްޖިއްޔާ އޭނަގެ އާއިލާގެ ގާތް މީހަކު އެކަމާ ވާހަކަ ދެކެވިދާނެ. އެހެން ވެސް ނުވި. ދެން ޖެހޭނީ ޝަރުޢީ ކޯޓުތަކަށް ދާން. ޝަރުޢީ ކޯޓުތަކަށް ދާން، ކޯޓުތަކުން ދެން އެކަހަލަ ކަންކަން ނިންމާނެ. ދެން މީގަ ހަމަ އަޅުގަނޑު ވަރަށް މުހިއްމު ނުކުތާއެއް ފާހަގަކޮށްލާނަން. އަޅުގަނޑު ޝަރުޢީ ކޯޓުތަކޭ ބުނެ ބައެއް މީހުން ވަރަށް ހިތްހަމަވެސް ނުޖެހޭ ކަމެއް މީ ކޯޓުތަކުގެ ވާހަކަ ދެއްކުމަކީ. އެކަމަކު ހަގީގަތުގަ ކޯޓުތަކަށް މި ކޯޓުތަކުން ކައިވެނި ކުރުމާ، ވަރި ކުރުމާ، ޚަރަދު ބަރަދު ކުރުމުގެ ކަންތައްތަކާ ކޯޓުތަކަށް ދިޔުމަކީ އަސްލު ވަރަށް ބޮޑު ފައިދާތަކެއް. އޭގެ މަސްލަހަތު، އޭގެ ވަރަށް ބޮޑު ކަމެއް. ޚާއްޞަ ގޮތެއްގަ އަންހެން މީހާގެ މަސްލަހަތު ވަރަށް ބޮޑަށް ހިމާޔަތް ކުރެވޭ ކަމެއް އެއީ. މިސާލަކަށް ކޯޓުން ބޭރުގަ ކައިވެނި ކޮށްގެން ފަހަރެއްގަ ފިރިމީހާ ފިލާވެސް ވާނެ. ދެން އެ ހިސާބުން އޭނަ ހޯދޭނެ ގޮތެއްވެސް ނުވެސް އޮންނާނެ. ދެން އެ ކައިވެންޏަށް ވާނެ ގޮތެއްވެސް، ހަދަން ޖެހޭ ގޮތެއްވެސް ގިނަ ފަހަރަކަށް ނޭނގޭނެ. އެހެންވީމަ ކޯޓުތަކުގަ ރަޖިސްޓްރީ ކުރެވިގެން ކައިވެނިތައް ކޮށްގެން ހުރީމަ، ދެން ކަމެއް ދަމެއް ލައިގަތީމަ ބޮޑު ކަމެއް ޖެހުނީމަ އެޔަށް ހައްލެއް ހޯދަން ވެސް ފަސޭހަ ވާނީ ވެސް. އެހެންވީމަ އެއީ ވަރަށް މުހިއްމު ކަމެއް މި ކޯޓުތަކުގަ ރަޖިސްޓްރީ ކޮށްގެން ކައިވެނިތައް ކުރުން، މި ކޯޓުތަކުގަ ރަޖިސްޓްރީ ކޮށްގެން ވަރިތައް ކުރުން. އޭރުން މި ބޮޑެތި ކަންތައްތައް ލައިގަންނަ ވަގުތުގަ އަޅުގަނޑުމެންނަށް އޭގެ ހައްލު ހޯދަން ފަސޭހަވެގެން ދާނެ. ޝޭޚް، ހަމަ ޕްރޮގްރާމްގެ ގާތްގަނޑަކަށް ނިމުމަކަށް މި އެހެންވީމަ ޝޭޚް ފަހު ބަހެއްގެ ގޮތުން ކީކޭތޯ މައުޟޫ ބުނެލަން އޮތީ؟ މި ދެމަފިރިންގެ ދިރިއުޅުމަކީ އެއީ ވަރަށް މުހިއްމު ދިރިއުޅުމެއް. ފަށަމުން އަޅުގަނޑު ބަޔާން ކުރި ފަދައިން މުޖުތަމަޢު އިޞްލާޙުވުމަށް ގެ މި ވަރަށް ބޮޑު ދައުރެއް އަދާކުރާ އެއްޗެއް މި ދިރިއުޅުންތައް ރަނގަޅުވުމަކީ. އެހެންވީމަ ޚާއްޞަ ގޮތެއްގަ ދެމަފިރިން މި ރިވެތި ދިރިއުޅުމެއް އުޅުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން މި ޕްރޮގްރާމް ދެން ބޮޑަށް މި ދެކެވެނީ އަނބިމީހާގެ، އަނބިމީހާ، އަނބި ދަރީންނަށް ޚަރަދު ކުރުމުގެ ވާހަކަ. އެ މައުޟޫގެ ބޮޑަށް މި ވާހަކަތައް މި ދެކެވެމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ފިރިން ހިނގާށޭ، އަޅުގަނޑުމެންގެ އަނބިދަރިންނަށް ހެޔޮ ރަނގަޅު ބަޔަކަށް ވާން. ދެން މި އެހެން ވާހަކަ ދެކެވޭ ބައެއް މީހުން ހިތްހަމަވެސް ނުޖެހިދާނެ އަބަދު ދެން އަނބިމީހާގެ ވާހަކަ ދައްކަން. ދެން މައުޟޫގެ ގޮތުން ދެން އަންނަ ޚުތުބާއެއްގަ ފިރިމީހާގެ ގޮތުގެ ވާހަކަ އޮތީ އަޅުގަނޑު އިންޝާﷲ ދައްކާނެ ފިރިމީހާގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެން ފިރިން ހިނގާށޭ އަނބިދަރިންނަށް ހެޔޮ ރަނގަޅު ބަޔަކަށް ވަމާ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، "أكمل المؤمنين إيمانًا أحسنهم خلقًا." މީސްތަކުންގެ ތެރެއިން، މި މުއުމިނުންގެ ތެރެއިން އެންމެ އީމާންކަން އެންމެ ފުރިހަމަ ބަޔަކީ އެއީ އެމީހުންގެ ތެރެއިން އެންމެ ޚުލުޤު ހެޔޮ މީހާއޭ. "وخيركم خيركم لنسائهم." ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮ މީހަކީ ތިޔަބައިމީހުންގެ އަނބިންނަށް އެންމެ ހެޔޮ މީހާއޭ. މިތާގަ ހެޔޮކަމާ އަދި މި އަޚްލާޤާ ގުޅިފަ މިއޮތީ. އެހެންވީމަ އަނބިމީހާއަށް ހެޔޮކޮށް ހިތުމަކީ އެއީ ރިވެތި އަޚްލާޤުގެ ތެރެއިން ވާ ރަނގަޅު ސިފައެއް ކަމުގަ މި ވެގެން ވެސް މި ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ހިނގާށޭ އެންމެން ވެސް އަނބިދަރިންނަށް މި ހެޔޮކޮށް ހިތަން، މި ޚަރަދުތައް ދޭން. އަޅުގަނޑުމެންގެ ކޮނޑުގަ އެޅިފަވާ ޒިންމާތަކެއް މީ. އެހެންވީމަ އެހެން މީހުންގެ ކަންކަން ހުރި ގޮތް ނުބަލާ ކޮންމެހެން އެމީހެއްގެ އަމިއްލަ ޒިންމާ އަދާކުރުން އެއީ އެމީހަކަށް ދުނިޔޭގަވެސް އަދި އާޚިރަތުގަވެސް އެންމެ ރަނގަޅު އެންމެ މޮޅު ގޮތަކަށް ވާނެ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ހިނގާށޭ ބައްޓަން ކުރަމާ. ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑުމެންގެ ޕްރޮގްރާމަށް ޝޭޚް ތި ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި އަޅުގަނޑުމެންގެ މިރޭގެ ޕްރޮގްރާމް ވެސް ނިންމާލަން ވަކިވެލަނީ ހަމަ ތިބޭފުޅުންނަށް އިތުރު މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަމުގެ އުއްމީދުގަ. އިރާދަކުރެއްވިއްޔާ އަނެއްކާވެސް އަންނަ ހަފްތާގެ މި އާދިއްތަ ދުވަހުގެ ރޭގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. އަޅުގަނޑުމެންގެ ޕްރޮގްރާމް ބެއްލިކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.